내가 예전에 이런 질문을 받았어. 너의 장점이 뭐야? 그런데 딱 떠오르는 게 없는 거야. 나는 그냥 평범한 사람인데 내가 특별히 잘하는 게 있나 싶었거든. 내가 나이가 들어가면 알게 된 사실은 나도 모르는 내 강점은 내 일상 속에 숨어있다는 사실이야. 나는 그걸 알게 된 후 내 일상들을 기록하기 시작했지. 많은 사람들이 이걸 보고 자신을 더 알게 되고 새로운 일을 시작할 때 동기부여가 되었으면 좋겠다는 생각으로 내 이야기를 SNS에 공유하고 있어. 너도 너만의 강점을 찾고 싶지 않아? 너 일상 속 숨겨진 가능성을 찾는 방법 댓글에 장점이라고 남겨주면 바로 알려줄게.